চির বিশ্বাস
জনগণ পথ পরিচায়ক জয় হে ভারত ভাগ্য বিধাতা। ঘোর তিমির ঘন নিবিড় নিশীথে পীড়িত মূর্ছিত দেশে জাগ্রত ছিল তব অবিচল মঙ্গল নত নয়নে অনিমেষে। সংগ্রাম কি কল্যাণ কি ধর্ম অধর্ম वादी कलंक सत्य असत्य कलेश कलंक स्वार्थ की कथा परमार्थ की शक्ति है भक्ति है जन्मों की मुक्ति है जीवन का ये संपूर्ण सार है। युग युग से कण कण में सृष्टि के दर्पण में वेदों की कथा अपार है। জননী, কেমন করে তোমাকে আমি বলি, যে মাটিতে ভর দিয়ে আমি উঠে দাঁড়িয়েছি, আমার দু হাতের 10 আঙুলে তাঁর স্মৃতি। আমি যা কিছু স্পর্শ করি সেখানেই তুমি, সেখানেই হে জননী